is a museum which is named after artist Kim Chang-yeol in Hangyeongmyeong, Western Jeju City. This museum is a hot place since he is world famous for the drawing of water drops. 김창렬 미술관 그 진행 과정을 많이 알고 있었고요. 막상 오늘 이제 공간이 개관이 돼서 와서 보게 되니까 실질적으로 이 미술관의 그 건물의 그 천정의 높이라든지 이런 것들이 생각 이상으로 잘 지어진 것 같아요. 그래서 그 선생님의 어떤 것 작품이 이 공간에서 빛을 발하는 것 같고 앞으로 이것을 계기로 해서 더 발전되고 또 제주도가 어떤 문화예술의 도시로서 더 큰 피약이 되는 그런 계기가 됐으면 하는 그런 바람을 가지고 있습니다. Kim Chang-yeol donated 200 pieces of his work to Jeju City, and it was the start of the museum. He usually thinks that Jeju is his second home. He had memories of Jeju for 2 years during Korean War 60 years ago, so he has a special affection on Jeju. 제주도는 풍광이 불란서하고 비슷한 데가 있습니다. 특히 남부라고 아주 가까운 데가 있습니다. 그리고 전 국민이 미술이나 문화에 대한 애정, 흠모하는 점이 한국하고 비슷하지 않은가, 제주도하고 특히 비슷하지 않은가 생각했습니다. 그리고 제주도는 제가 조용하게 있을 수 있는 곳이구나 하는 생각도 들었고요. 87-year-old artist Kim from Mangsung, Pyeongnam-do, is the first generation of modern art in Korea. He drew an abstract painting at first, which is Hold the Pain of War, and has been dedicated in one work which is subjected Water Drops since 1970. 김창렬 선생님의 물방울은 그야말로 철학적이고 미학적인 그런 가치 의미가 풍부한 것인데요. 이것에 대한 동기는 아무래도 선생님 자신의 어떤 인생 행로에서 출생한 것 같습니다. 그분이 어렵게 17살 때 일제 치하에서 탄압을 많이 받았는데 서울로 내려오고 또 그 이후에 얼마 안 돼서 6.25 전쟁을 통하고 또 가난하면서도 자신의 그 예술가로서의 길을 찾는데 얼마나 많은 어려움이 있었는지 모릅니다. 그런 과정에서 이 물방울을 자신의 어떤 예술 세계로 찾아가게 된 것 같습니다. This gallery is also inspired by his water drops and design in the motif of water drops in which light and shadow is coexisting. Through the passage, the waterway of light and wind and visible storage, we can feel his philosophy of art here and there. 김창렬 미술관이기 때문에 김창렬 작가에 대한 연구 조사는 물론이고 상설전과 기획전을 준비하고 있는데요. 상설전은 당연히 김창렬 선생님의 어떤 변화로운 예술 세계를 보여드릴 것이고 기획전에서도 많은 다른 작가들과 소통하고 흥미롭게 풀어나갈 수 있도록 하겠습니다. 다음 전시는 저희가 그래서 모든 것을 기억하는 물 전시라는 매우 아름다운 그 김혜순 시인의 그 시를 가지고 시작을 하는데요. 관심을 가져주셔도 좋고 아주 뜻밖의 신선하고 아주 좋은 전시를 구상하고 있습니다. 그리고 그 밖에도 저희 아기자기하고 흥미로운 어떤 대화, 소통, 교육 이런 프로그램을 가지고 있으니 많이 관심 가져주시고 참여해 주시기 바랍니다. 김창렬 화백은 전 세계적인 화가입니다. 그런 분이 우리 제주에
이렇게 보금자리를 찾아서 영구히 작품이 자리를 하게 된다는 것은 제주로서도 영광이기도 하고요. 또 제주가 앞으로 문화예술섬으로 더 한 단계 더 나가야 된다는 것에 대해서 많은 분들에게 좋은 메시지를 줄 거라고 생각합니다. We invite you into the world of art of our master, which you can meet the water drops falling out from the canvas when the wind blows only in Jeju.